โอ้โหทำไมกลมจังเลยจะเรียกซุปออกมาบางปนมาปนสัตว์เหลือดมาสู่สกตกเลยๆบางปนก็เมื่อตอนเด็กๆเฮามันเตะจะบางปนนะไม่ละรอมถักลุ่นไอ้มูดอะไรจ้องซุปบางปนค่ะสกไทยบะไงตีมวยวิจิกาบองโอนไอทัวดำนามาสกไทยบ้านนะก็ปันแต้ตีมวยบองโอนตัวทัวแต่โควิดนะบองโอนมนทัวดำนายังเฮยนะ70 ปีมาประตัวมาบองโอนตัวติงอินชูรันกาติงอินชูรันนะบองโอนไอติงสกขมายกับบ้านหรือติงประเทศนากรมหุ่นนากับบ้านติงออนไลน์เนี่ยบองโอนงี้งี้บองโอนไอติงบ้านมนทัวดำนาហើយការលក់ insurance ក្នុងករណីនេះហ่ะបងប្អូនណានេះអានេះវាជាចំណេះដឹងខ្ញុំចែករំលែកជូនបងប្អូនទី1 insurance តម្លៃអត់ដូចគ្នាអាស្រ័យទៅលើបើផ្សិនជាបងប្អូនទិញលក្ខណៈ30ថ្ងៃ90ថ្ងៃ180ថ្ងៃឬ365ថ្ងៃនោះបានន័យថាមានសុពលភាព1ខែ3ខែ6ខែនិង12ខែតម្លៃខុសៗគ្នាហើយតទៅអនាគតទៅបងប្អូនតទៅអនាគតអត់ចាំបាច់ណាឆ្ងាយគឺចាប់ពីឆ្នាំនេះតទៅនេះការធ្វើដំណើរទៅក្រៅប្រទេសបងប្អូនចាំបាច់ត្រូវមាន medical insurance គឺមានធានារ៉ាប់រងសុខភាពព្រោះថាបងប្អូនណា COVID អាចនៅជាមួយយើងអស់មួយជីវិតដូចជាប្រាសាយធំឬជំងឺប្រភេទផ្សេងៗនេះបងប្អូនណាវាអាចមិនសាបសូន្យទៅសាបសូន្យឬរលាយបាត់ពីយើងទេគឺយើងចាំបាច់ត្រូវពឹងវ៉ាក់សាំងឬថ្នាំព្យាបាលកូវីដជារៀងរហូតក៏បានណាបងប្អូនព្រោះអត់មានអ្នកណាអាចទស្សន៍ទាយបានថាកូវីដនឹងសាបសូន្យពីយើងគ្រាន់តែយើងត្រូវតែស្រាវជ្រាវរកថ្នាំដែលល្អហើយប្រកែប៉ុណ្្នឹងឯងហើយក៏ពាក់ម៉ាស់លាងដៃរក្សាកម្លៀនដើមឡើយយើងអត់ចូលចិត្តពាក់ម៉ាស់ឯណាខ្ញុំក៏មិនចូលចិត្តយើងមានអារម្មណ៍ថាហប់ឬពិបាកដកដង្ហើមតែសប្ងាយយើងស្មណាបងប្អូនជំរាបសួរពុកម៉ែបងប្អូនដូច្នោះហើយនេះការពាក់ម៉ាស់យើងចាំបាច់ត្រូវពាក់ឲ្យជាប់ជានិស័យព្រោះថាមុននឹងយើងខ្លាចជំងឺកូវីដបងប្អូនមានចាំបានណាបងប្អូនយើងខ្លាចខ្យល់កខ្វក់ PM 2.5 ឬ PM 2.5 អាខ្យល់កខ្វក់ឬខ្យល់ពុលនេះតាមពិតវាមានមកតាំងពីដើមបងប្អូនវាមានតាំងពីប្រមាណទសវត្សរ៍មុនយូរណាស់ហើយក៏ប៉ុន្តែយើងអត់មានឧបករណ៍តេស្តថាវានឹងមានកម្រិតកម្ពស់ប្រមាណហើយមានផលប៉ះពាល់ដល់សុខភាពពិតអត់បងប្អូននេះអត់ទាន់ដឹងតែសប្ដាហ៍ថ្ងៃយើងមានម៉ាស៊ីនតេស្តថាវាមានខ្យល់កខ្វក់នេះកម្រិតប្រមាណគ្រោះថ្នាក់ប៉ុណាបើលើសពី60ឡើងទៅនេះគឺអាចបង្កផលប៉ះពាល់ទៅលើផ្លូវដង្ហើមអានេះគឺ PM 2.5 ណាបងប្អូនណាដើមឡើយយើងខ្លាចវាខ្លាំងណាហើយយើងអត់ទាន់ចេះពាក់ម៉ាស់ប្រដតតែយើងខ្លាចវាតែសពថ្ងៃអ្វីដែលយើងខ្លាចមិនមាន PM 2.5 តែម្យ៉ាងទេប៉ុន្តែគឺ COVID វ៉ាCOVID គឺជំងឺឆ្លងណាបងប្អូនដូច្នោះហើយនេះទោះបីជា COVID ស្ងប់ក៏ដោយបងប្អូនក៏ត្រូវតែពាក់ម៉ាស់តែការពាក់ម៉ាស់ក៏ជាការកែបញ្ហាចុងហេតុទៅបងប្អូនបញ្ហាគឺមកពីបញ្ហារឿងបរិស្ថានបញ្ហាដែលគេបំផ្លាញព្រៃបំផ្លាញធម្មជាតិហើយវាធ្វើឲ្យខ្យល់កខ្វក់វាកើនឡើងបងប្អូនណាជាពិសេសតាមទីក្រុងតែតាមខេត្តដូចអត់សូវមានបញ្ហាបងប្អូនតាមខេត្តយើងអាចមើលឃើញពពកមើលឃើញផ្ទៃមេឃស្អាតមែនទែនតែបងប្អូននឹងអត់ប្រហែលឆ្នាំកន្លងមកខ្ញុំសង្កេតមើលអ្នកណារស់នៅបឹងកក់អ្នកណារស់នៅទីក្រុងធំធំសង្កេតមើលងើយទៅមើលផ្ទៃមេឃធ្លាប់ឃើញពពកអត់សម្ងៃមើលអត់ឃើញពពកទេណាបងប្អូនណាខ្មៅរហូតវាអាប់បងប្អូនយើងមិនអាចឃើញដុំពពកពណ៌ស្អាតបានទេព្រោះវាអាប់អួលខ្លាំងមែនទែនដោយប្រទេសចិនសប្ដាហ៍ចិនវិនិយោគខ្លាំងណាស់បងប្អូនវិនិយោគទៅលើការស្ដារធម្មជាតិត្រឡប់មកវិញដាំដើមឈើច្រើនមែនទែនដូចជាក្រុមហ៊ុនរបស់ Jack Ma នេះក៏វិនិយោគទៅលើធម្មជាតិខ្លាំងណាស់បងប្អូនណាស្តប់ស្នងធម្មជាតិព្រោះបំផ្លាញមកច្រើនដូច្នោះហើយស្រុកយើងផ្លូវដីហុយអ្នកជក់បរិយច្រើនបាក់ឋានអត់សូវស្អាតគួរຝឹកពាក់ម៉ាស់ឲ្យជាប់ជានិស័យបងប្អូនណាព្រោះការពាក់ម៉ាស់មិនត្រឹមតែបង្ការយើងពីខ្យល់កខ្វក់លំអងធូលីផ្សែងបារីព្រោះថាអ្នកខ្លះមានបញ្ហារឿងជំងឺរបេងសួតទៅបងប្អូនទៅអត់ដឹងខ្លួនដូច្នេះបង្ការល្អជាងណាបងប្អូនណា
ปียมาจอบจีนในใส่สมัยอัดเปียมาที่อัดบ้านเนี่ยบางปอนนะอัดสว่างโดยเฉพาะเปเจนบีบตัวปุ๊บเปียมาเพลียมันนิยมโดยเฉพาะบางปอนก็เพลียเปียมานะจ๊ะให้ก็เอาไว้เดี๋ยวยมจองเอาไว้เดี๋ยวยมจองมาสู้บางปอนก็คือสกไทยบาคายกรอยบางปอนนะตาสกมาเยอะประกาศบาปฏิหารบางปอนยมอัดต้นมันดังปอลมีนซะบางปอนสกสบายอัดบางปอนสกสบายอัดโอเคยมเต็งเนี่ยบางปอนยมเต็งอินชูแรนบางยมนี่อินชูแรนซ์บางยมอ่ะดอซาแต่ยมรู้เนอร์สกไทยโดยเฉพาะเป็นยมติงบอกกรมหุ่นไทยดูไลทูไทรบางปอนตามเปิดอินชูแรนซ์นี่ยมกรอบคอฮาตักบอดเต็งแบบร้องอ๋อตักใบบุญรวยบาทถ้ามาบอกอัลออประมูลเปอร์รวยบาทอัลออทั้งบ้านในแต่เหมือนยมติงดูไลปรามรวยบาทประมูลรวยบาทประมูลเปอร์รวยบาทปนแท้กับโคเวอร์คือกรอบดันดอปป้าบางปอนกรอบดันดอปประมาณมาเลียนตีเลียนปรามเลียนบาทใช่แต่เลยจำนวนตึกประดายยังติงมันเมนบ้านในถ่ายยังเมนตึกประประเมินดุร้ายนะบางเป้านะอันเมนนี่คืออินชูแรนดัมไลน์เมนตั้งปียังจะปิดประดล้านนะมาไพ่สามแซ่สับห้าสับหรือมาเรื่อยดุร้ายเนี่ยก็ดัมไลน์วิอัดเลยนั่งงี้บ้านในยังติงในสกมัยบางเป้านะปนแต่วิไอ้ครบดันดอบนู้บ้านในถ่ายบ้านในยังการจังดูโควิดยื้อยังฉลองโควิดขนมลงทุนดำเนินการปฏิยังไอโจทย์ปีบาลน่ะมันติดเป็ดไอ้กิจวัตรบาลเพลียบโปรยยังเมียนถึงนี่รับรองประเดี๋ยวบางปอนโดยเฉพาะให้เปย์ยังทัวร์ดำเนินแต่กล่าวแต่ให้บางปอนนะตัวใบเจียมเหมือนเมนจากโควิดก็ได้บางปอนกลัวศึกษาให้ติงอินชูแรนต์ตกก็บางปอนดำใบสวัสดิ์เพียบอุตหะทายมจ่อยมแบบเมนเนี่ยลุ้ยนะบางปอนปันแต่ในวิจิจิมแดดดำอุตหะทายมจีลานจียุนฮอเตอร์อเมริกแต่สับแต่ยุนฮอเทเลบางปอนอุตหะนะโปรเมียนนักจ้องเทเลปันแต่วิจัยดอนกีฮาถาอุปัตแต่ให้บางปอนบัสทั่วดำน้ำบ่อเตอบ่อแต่เกย์กรบดันดอประมาณเลียนอุทธรณ์แต่เกย์กรบดันดอปีเลียนปรามเลียนเนี่ยได้เจียตียีดระบอยมหนังบานตัวอุทธรณ์แต่ยมสัญญาชั่วท่าบาสันจะยมสลับเนี่ยได้แต่ตัวพอไปย้ายคือเนี่ยนะมาได้ปอนปอนเรื่องมาได้ยมจะเนี่ยแต่ตัวบานเป็นนะบางปอนนะอันนี้คือคุณสมบัติระบออินชูแรนโดยเฉพาะเนี่ยอินชูแรนมีคุณประโยชน์ชาร์จนะบางปอนบาสันจะบางปอนโยดดังโดยมดเพียงยมหรือบัญชีจนไทยอ่ะเนี่ยมีการยดดังจราอ่ะมันเป็นยิ่งทุกการอันตีเป็ดไปตอนปุ๋ยยังติงอินชูแรนต์ต่างอ่ะแต่ไปฉลองโควิดไหมเกท่าฉลองเกินบองมาแสนกดฉลองหายกดพิบานอันตีเป็ดยมอัดอร่อยนะปุ๋ยยังบอกกับลึกเป็ดพิบานปรีบางบอลปันใต้กลายเป็นกดเชียร์สัสบายหายเนี่ยกดโยกดาเป็นเชียร์บางบอลนะเซอร์ติฟิเคตถักกดนั่งฉลองโควิดตะเคลมของกรมหุ่นอินชูแรนต์กดบ้านมาแสนบาทอ่ะบางบอลมาแสนบาทอ่ะดอกหมื่นบาทอ่ะโยมาวกดทาบองไทยบ่มนลจ่าต่างอ้อเนี่ยซอลไปบุญประเมินบาทตกจ่ายสมาร์ตหนังไอโควิดพิบาลโอเคเล็บถนำได้เป็ดรับบุญไงก็เป็นใต้กลายบิจีให้กับบ้านประมาแสนบาทได้ซ่าไอได้ซ่าแต่พวกยังติงอินจูแรนบางปอนให้ยังติงการนั่งมาเนี่ยปรามร้อยเก้าสิบบาททีนี้รับรองปรามร้อยเก้าสิบบาทเป็นยังไงอันนี้ยมเยบิคุณสมบัติมันได้ยมมันเมนในลุ้ยนะบองปอนยมมาใจรำเละจำแนดังชื่นบองปอนหายก็ยมจ้องสู้ถ้าบองปอนนะบองปอนช่วยปรับยมพ้องถ้าสกมายังบากเห็นหรือโปรถ้าเมียนเนี่ยสู้ยมชราอันเหมือนเต้นสู้ยมถ้าเอ๊ะบาอ๋อพี่ลีลาเบนพี่สวัสดีค่ะคือบาสันจะบองปอนคลาฮะกดถ้าเอ๊ะบาสันจะยมทัวร์ดำน้ำมาสกไทยตาเตอร์วินเนี่ยยังจำไปเตยจัดตาลิสะหรือออดหรือสเตทควอรันทีนหรือออดอันนี้ยมมาดังจะบ้าลุ้ยบองปอนโดยเฉพาะบางปอนนามีดังดำนังบริบปอลมิ้นช่วยติเล่ขนมคอมเมนต์พองนะบางปอนนะจำเมยยมจำเมยยมอ่านให้ยมอาชลายสำลายอาเตตะจนถ่ายกวาดจังทัวร์ดำนามาสกไทยขนมสถานทิพย์แต่ยมเชื่อเหมือนเต้บางปอนเนี่ยได้จำไปจองมาไทยเป็นนี่ฮะอดเนี่ยนะกี่จองมาได้เลยนี่แต่มาโดยสารเพียบจำไปโปรขนมสถานทิพย์ไม่ยมมีเนี่ยจึงงูมาชราน้องบางปอนเจี๊ยบแซ่โดยจีเนี่ยจึงงูมหาริยมจุ่มเนี่ยจึงงูมหาริชราน้องบางปอนจราเหมือนเต็มจำนายชราน่ะจำนายชราเหมือนเต็มสวัสดีค่ะที่รักสวัสดีค่ะโดยชุนอ้อยตันแต้กดเมาส์โดยสายโดยสายแต่พียบจำใบบางปอนโดยจีปัจจัยกระเตะคลาคลาสระบุยงอ่อนเมียนจุดนิ่งคลาคลาเปตระบุยงอ่อนเมียนโดยชุนอ้อยบันกดสะจุดสำราญจัดเมาส์สระเกย์หายก็ยมก็จ้องดังลำอัดได้ถ้าบัสันจะกดโจมาโปรโจมายังอัดจำใบเกงอัดจำใบจนสเตทควอรันทีนะบางปอนอัดจำใบจัดตาลิสะเวลอ้อไม่ยางมาหายยังอายโจจูเปไปดอยหายบัสันจะเตวิ้งเนี่ยจำใบจะจัดตาลิสะยังไม่เม็ด
ก็ยมก็จ้องดังปอลมีนปรุญญาบานตามนายปอลมีนสกเยิงซอบังบอลปรุญญามาดังถามวยหน้าจีปอลมีนเป็ดปรุสกเยิงจุดจัดบังฮอซาเฟกนิวเฟกนิวนั่นก็คืออย่างไม่บังบอลเฟกนิวก็คือซาได้ขมิ้นประพบบังบอลซาได้ขมิ้นประพบได้ขมิ้นรีเฟรนซ์โดยเฉพาะเยิงมาจีจีบานถาวีอาโยจีกาบานหรืออัดบัสเซนจีบังบอลนะมีนปอลมีนช่วยตุ่มเดะลิงเอายมพองนะบังบอลนะลิงคืออาซออองเลยบังบอลได้อาจจะตลอดประพบได้ยืงเดินบานให้ก็ยมจะเรียบสูนนะบางปอนยมสกสบายนะจ๊ะสกสบายมันสกสบายบางปอนเมื่อหมกยมพ่อบางปอนเนี่ยหมกละโดยยมเปล่าให้บางปอนให้กัดตอนเจ็ดเทียนยมเปล่าแบบเดียวยมสกสบายนะจ๊ะให้ก็งั้นนี่ยมมาใจรำเลยเรื่องประหยัดคลาคลาพูดถึงมาเยอะในช่วงเนี่ยจะงือการจะงือมหาริจราเหมือนเดิมโดยฉะนั้นยมมาใจรำเลยวิธีจำแนกดังบางปอนนะไปบางปอนยังหยุดดังแต่ปัจจุบันเจจราเนี่ยยังไอ้บังกาบานนะบางปอนปัจจุบันแต่ยังมันไอ้พิบาร์เด็กคนไอ้แต่ใต้กาหยุดดังไปช่วยบังกายังปีจำนึกกายสหบานนะบางปอนเนี่ยเดี๋ยวสู้ยังปรามมันเดือดละบางปอนนะยังมันจะมีปรามปรามมันเดือดละโดยยังยังได้ได้บางปอนแต่เต็งทีนี้รับรองได้วิไอ้กรบดันดับปรามมันเดือดละปรามมันเดือดละตามปัจบอกก็จะประบาดไปให้มาลินกันละยังไงบางปอนไปให้มาลินกันละยมเต็งอินชูรันในสกไทยดำไรแต่ใบบุญร้อยบาทก็ลดบันดาบเราแต่ปีเลียนบาทถ้าบางบอลโดยเฉพาะเปย์ทัวร์ดำนาเตอร์บอร์เต้ฮะคอมพลีทนะเต็งบีจุดง่ายตกอินชูรันเตอร์ดาเลงกาบเต้เพื่อจะนั้นทีนี้30ง่ายยังเต็ง30ง่ายหรือเต็ง60ง่ายหรือเต็งใบค่ายกับบาทเซตเลยยืงแต่เพื่อจะนั้นยังเต็งแต่ปีเป็นง่ายบางบอลยังเต็งแต่ปีเป็นง่ายโดยเฉพาะยังเต็งเจ้าบางบอลโปรยืงมันอาจเมื่อเคยอย่างนากดได้นะบางบอลโดยจีจีจุนฮอยนฮอก็คือโดยลานยังไงบ่าวปอนวิโดยการทุ่มนาตามลานวีเมียนอากาศการอุปัตหัยเธอบ่าวปอนนะโดยเช่นนี้การเดินยืมมีนอินชูเรนวิจิรื่องหล่อดังไปยืมเกาะก็ได้บ่าวปอนตกจะตกแต่ยืมจากการวีในยกเช้าแล้วบ่าวปอนนะโดยมัดเพียงย่อมสับไงเนี่ยเต็งอินชูเรนมหาริกอินชูเรนมหาริกที่บ้านในแถวไปบ่าวปอนที่เอายืมบองมาแค่บุญร้อยบาทมาแค่บุญร้อยบาทบองเจ้าหลวงปอนมาแค่บุญร้อยบาทมาชั้นน้ำประมาณไปบุญชื่อบุญปอนบาทเปยังบองนะบองปนบองเจ้าอย่าดังนั้นถ้ายังถ้าอย่างแบบการได้กอดเต็งปลุยปลุกถักครูซากอดมันทาจีโดนมวยจีตัวจีลูดจีเลี้ยงเราการจะงื้อมหาริถึงอ๋อโดยเฉพาะกอดเต็งเจ้าเราปลุกถ้าเปย์เกจูบถักกอดการมหาริเนี่ยคางกรมหุ่นอินชูรันเก cover ปรามเลียนบาทปรามเลียนบาทตามธรรมดาการชี้บาจะงื้อมหาริวิอัตราปรามเลียนบาทได้นะบองปนนะให้ได้ไว้บรรจุเจ็ดไทยเต็งอินชูรันปรูธาก้าแต่พิบานนั้นมันตีเปรอดเปิดเมนแต่ปัจจัยวิจัยเปรอดเกจื่นเลื่อนมาในธาวิมินมาสนตบเนิบเมนก็ปันแต่มันตีเปรอดจีกันไล่บดอบันดาลเปิดอยู่แล้วบางปอนดูชนะหายเนี่ยขนมมันตีเปรอดเนี่ยจะงูเช้าเนี่ยจะงูดูสมาร์ทบางปอนเปิดเตอเนี่ยแต่ทวีการในขนมมันตีเปรอดอะพิจารณ์เมนเปิดทำไมเป็ดทำไมให้นางเป็ดประจำแต่ปันแต่มันเมนจะเป็ดและกันนะเอ็กซ์เพิร์ทปรุธาเป็ดทมๆสำคัญอัดเมนาเกเธอเป็ดทวีการรอดได้บ่มป่นฮอตประคายเวติดโดยฉะนั้นให้เป็ดระเบยเธอเป็ดไอกระจนเต็งต่อเฮยโดยฉะนั้นให้เป็ดทมๆเหมือนเต็งและกันนะโดยเฉพาะศาสตราจารย์หรือจิสเปเชียลิสต์พิจารณ์อัดใจมังกุยนะบ่มป่นแต่เกณฑ์นำมาพิบาลรูปตาแต่เมียนนัดบันเกมาวให้พิจารณ์เกตตัวต่ำตีเป็ดไอกระจนทมๆปัตตาบัสันเยบันกรรมแบบสมัยอันนี้มันตีเป็ดไอกระจนนังประจุนตลอดปรุงมาเส้นได้รอดมิ้นกึ่งเกี่ยวมาเส้นได้ต่ำเนื้อไปทำไมเป็ดบังตีมวยเคยพอลืนตีปีพอปากพอติดอันนี้คือกึ่งยี่เปรื่องสกทายยี่บางปนนะการได้ยื่นเตอร์ไปรอดอ่ะสำดมไล่วิทูทายเมนบางปนปนแต่รองจำอยู่หายยืมมันอาจเนี่ยเยซูหนังเป็ดบังบอกบายปรุงเป็ดวิลิติดมันเต็นยมเตอร์กี่ไอเป็ดวิลิอัดดอกใบหนึ่งตีนะบางปนกุยจำปมวยเปิลม้าจูเป็ดอัดดอกใบหนึ่งตีมันเมนเป็ดรักกันนะบางปนเนี่ยจะงื้อเช้าเป็ดฮอตนะเป็ดมันไอ้มันเย่เป็นโยนยังบอกบาดด้วยเป็ดรอดอ้าวด้วยเป็ดไอกระจนอันนี้เชื่อมูลหัดเมื่อบัญชีจนจิตไทยพิจารณ์สัจจวินัยยกตะลึกาติงอินชูรันสกปรกเพียบปรุบัสันยึดชุดกัดตามเติมตีเป็ดรอดอ้าวเติมมันตีเป็ดไอกระจนมันตีเป็ดไอกระจนนะบ่าวบ่าวกี่ครั้งแต่เคยอินชูรันถ้ายังมีอินชูรันหรือมีบันที่มีรับรองสกปรกเพียบอ่ะกี่สวาคมมาบ่าวบ่าวนายดับกี่สวาคมนายดับได้มาเพย์สวาคมได้มาเพย์ปรุไอ้ทุกบ้านในไทยกระมวลหนังบองเป็นหลิงอดเมียนปัญหาอยู่แล้วบองปนบ้านจูเป็ดจุ่มเนียนเลื่อนวิเพียเลื่อนพีบาเลื่อนเชียเลื่อนจะเงื่อนสับไงพีบาเชียต่างอ่อนนะบองปนนะเอาแต่จูบเลื่อน
วิพีเลื่อนนังพิบาบานฉับเจียดัดยอะแล้วบางบอลตัวเตวิ้งบาสันเจยงตัวจูเป็ดรอดเป็ดมันบานนายนอมให้ยื่นบานอยู่จะตกดักศึกษาสายโยลครุนไอเนี่ยยื่นเมื่อไทยครุนไอคอคอจึงงือไอวีวอดตัวดอนดาบให้จึงงือดูจึงงือมหาริกเนี่ยจึงงือมหาริกมันเป็นจึงงือเพลกายแต่มายางเนี่ยบางบอลจึงงือเพลจัดวิมีนพอปักบอลเราเพลจัดคลังเหมือนเดิมบาสันเยอะมีนกาโยดังวิโดยยังคลายขมเอาจะบางบอลสังเกตเมื่อเนี่ยคลายขมเอาอารมณ์อย่างไหมเนี่ยคลายขมเอาคือกดมีนกดแพนิกกรบยางอลือสำเร็จก็คลายนอกจากนั้นก็คลายอารมณ์วิมีนเพียบไพ่ปรุยโหดอารมณ์เนี่ยการจึงงือมหาริกได้ควักกาโยดังกึ่งจึงบางบอลมีเพียบไพ่ปรุยฉลาดนะดูชนะบัญชีเกติงอินชูแรนยอะไรนะบางบอลติงอินชูแรนมันได้สกไทยยมยมชื่อเจ้ากรมหุ่นจันกรมหุ่นแต่สำหรับสกมัยเนี่ยดังนั้นบางบอลน่าปรุยเหรอบารุนในสกมัยแต่ยมกรันแต่ในยี่ปีเรื่องก้นในสมบัติค่ะ had away จำติงจำไปติงอินชูแรนปรุเนี่ยมีนปลาบางบอลสกไทยนั่งกำลีดบรรณะเปิดอัดเนี่ยมีนปลาเมียนาคือจองตะรอดได้บางบอลชื่อเซวาอัลอ๋อเวตตามเวตตามคนอภิเษกบ้างบ่นบางเกมีนพระเปวลีมีดำไรบังพอดไปใช่ไหมจะเต็งจำนายพระดำไปเต็งเปวลีหายเซวาล้อบ้างบ่นนะประตบก็สะอาดให้สำคัญอันมีนคลันธนามมันตีเป็ดไอกระจนอันมีนคลันธนามไม่ได้บ้างบ่นนะสะอาดสะอาดเหมือนเต็งยำเดียตามตรองแต่ยำจองจะบริบบ้างบ่นค่ะตุ๊บใบจะเนี่ยมีนพระตาดาเลยในสันทากีกายปรามกายบังมือกายไปรอดับกายดับปะประตบสันทากีในเท้าเกียงประตบมันตีเป็ดไอกระจนนะบ้างบ่นนะประตมที่เป็นเอกชนไทยอ่ะให้ได้ไว้บนไทยประตมด้วยประตมสถานกีให้ได้บนไทยปลุกทาวิจีประตมมันตีเป็ดมังบอลวิมีนกาเมอร์ไทยปีกรมกาเงียกรมบุกเลือกเป็ดกินมีนกาเมอร์ไทยบัตรดัดดอลเอาด้วยสถานกีด้วยชนะหายเนี่ยไปชุดกัดจำนายกระปูเหม็นเต้นมังบอลจำนายกระปูครั้งอ่ะถ้าให้ได้บัญชีมันตีเป็ดเอกชนเนี่ยแต่โดนดิบสัตว์ปลุกมนุษย์ก็เนี่ยแต่เชิญเราปราปราเสวาเอกชนปลุกเอกชนลื่นหนึ่งละอจีงอยู่แล้วมังบอลรถเนี่ยสำหรับแต่เนี่ยกรอเพียจรานแต่ยังตู้สกอลมันเป็นต่างอ้อเฮแต่รถเพียจรานคือริชกาตือริชกาบัสันจะมีนต่ำในมุกหมอดทอมดมอ่ะโดยจะยอมชอบกายปีกายใบเตอร์รถเนี่ยอาจจะมีนมีนเกรตตัวมีนคือกิสวากรมอ่ะบ่งบอลอันนี้คือเพียบแก่เพียบกำเรียนต่างหน้าบ่งบอลนะโดยจะครูริชกาเนี่ยอุทธรณ์ยังเฟอร์ครูริชกาปกปลายยังชื้อประจุปกปลายเตอร์รถโอเคล้อปรุไออัดบัดอัดบัดจำอ่ะประอันนี้ก็คือมันตีเปรวัดตะตัวสำหรับจังอะบองบอลแต่แฮดเอาไว้บันไปจีจนตะเตอร์ไอกระจนปรุเนี่ยได้มันเมนเทอร์การิชกาเนี่ยกิสจัดจำนายดำไปเตอร์ไอกระจนบานเลื่อนชับจี้ดำไปกับอ้อยจิ้งเจมจมือเยอะแล้วบองบอลเฮ้ยเป็ดก็สมได้ไปแอมแหมเอาไปเปรวัดได้นะบองบอลแต่เปรวัดอะยืนตรอยล่ะเปรวัดเทอร์การ์ฮอตนะเป็ดไอกระจนจูบเนี่ยจะงื้อมังไงมาเพย์ซามสับเนี่ยแต่เป็ดรอดจุ่มเนี่ยจะงือมังไงรอบร้อยรอบป้อนมังบอลยังได้ได้ฮอตนะจีบแซ่จุ่มเนี่ยจะงือฮอตนะยิ้มตัวสกอร์สบายแต่ย้อมไปคละอารมณ์ก่อนบานอ๋อโปรธาเนี่ยจะงือได้มาเหมือนตีเป็ดอ่ะโดยเนี่ยได้ทัวร์กาในสันทากีเนี่ยได้เตยสันทากีคือเตยแต่ดาเลงจะสนะเนยสบายบ๊อบบอลอารมณ์หล่อทัวร์ครูนสะอาดแต่เนี่ยได้มาเหมือนตีเป็ดกอดเมนแต่ชื่อกายนะบ๊อบบอลพิจารณาชื่อถึงจัดคือบ้านในถาชื่อละต้มเรียงกายต้มเจ็ดก็จะต้มตามดูชิ้นนี้เปเตอร์มันติเป็ดอารมณ์อายแต่มันรออยู่แล้วบางบอลดูชิ้นนี้ให้เนี่ยทุกการขนมเป็ดเป็ดคละมีปัญหาโดยเนี่ยการใส่โค้บบางบอลมีปัญหาเรื่องเพลย์เจ็ดเรื่องเพลย์อารมณ์ดูขี้โปรยเยอะจูบแต่เนี่ยชื่อเยอะมีจูบเนี่ยสบายเนี่ยบางบอลนะดูชิ้นนี้ก็เหมือเนี่ยได้ทุกการรอดขี้หนึ่งสมองกับปัญหาดูชิ้นนี้ให้เอาไว้เดี๋ยวยมจองจุ่มรีบให้ส้มบางบอลก็คือมันถ้าบางบอลเติมติเป็ดรอดที่ไอกระจนกระดอยยืงกลัวแต่ยกยลคณีตะวินตะมาเอ็มพาร์ตี้บางบอลเอ็มพาร์ตี้ปรุธามนุษย์เยอะเมียนากิจองกระให้มนุษย์ยืงก็เมียนากิจองอันเนี่ยเดตเตมือเมืองงี้ได้เยอะแล้วบางบอลยืงกระลุกณีตะวินตะมามนุษย์ยืงบาสันจะยืงเอาดำไรครูนเองยืงนั่งทวีครูนเอาถลายเยอะบางบอลนะมันทายยืงทวีกาหมกดำไรหน้ากระดอยโอเคก็ยำยัยเบียเรืองเนี่ยเดมีนปัญหาเรื่องถลายมั่งจ่อโจเรืองใส่เรืองยืงบางบอลหนาเนี่ยหน้าเดมีนปัญหาเรื่องโดยเจียระลิถลายถลายปลคลามปนแล้วบางบ่นกระตานสมบูรณ์คลามปนก็คือบรรดาลมาปีมวยปราถนาบางบ่นกาปราถนาฉลาดก็ถวยคลามปนบานนะบางบ่นนะโดยจีเนี่ยคลากาตะนุ่มแอมเลยเจือคลานเลยเชี่ยแม่ดงปราถนาฉลาดอันนี้ถวยคลามปนบานนะบางบ่นนะคลามมาสันเดียบปนแล้วบางบ่นลางจิตปนเนี่ยอยู่ยุทธเวรเลียคลามมาสันเดียรเลียรำไรเวียววัตกัดกรันนะบางบ่นนะ
อันนี้ตีมวยตีปีการปราศรัยโบราณพักก็บางบอนอันนี้ปะปอนอันนี้ชื่อมูลนิธิเมื่อบันจีเป็ดปรังหรือเป็ดขนมตีเป็ดห้ามมันเอาปราศรัยโบราณประดิษฐ์ละยบ้านจมรีบจะดองให้ถ่าเปยังปราถนาปรังทำปรังก็บางบอนวิมีนกับรถมิลลิกรัมหรือมิลลิลิตรตรแต่อาศรัยโบราณอัดมีนนะบางบอนให้ขมายืงกมทาไล่ขมายมายังกระดอยเปกิธาเนี่ยทำนี่หล่อกดหนังพักชราน่ะปลูกกระถางพักชราหล่อแต่กดดังถากาพักทำเอาสัตว์โบราณชราเนี่ยแต่ตัวกรรมเป็นก็คือทลาวไม่ดังดำรองนมทลาวไม่ดังดำรองนมวิถวยปนแล้วบ่งบอลดาวยื่นอดดังให้ทลาวไปปนแล้วเวียดได้สลายปรับท่านเนี่ยโอ้ยยมหนังปนเลยนะกลมพักชราอดได้สลายที่บ่งบอลตัวแต่เวียคลั่งแบบเวียไปเจนโรคสัญญายื่นคืนบ่งบอลจอมอันจึงอดบัดสนยิบไปเจนโรคสัญญาโดยจีลางเลื่องหรือบัดเจิงมาเมนปลายปลุลหรือฮามหรือลางการติดตึกเนี่ยประบะแก่บ่งบอลนะอันนั้นแก่จุลอ่ะโดยเฉพาะให้มันกอบใบผักอสัตว์โบราณประดิษฐ์นะบางเบานะตื่นตีปีตีใบคือกาเซฟกระดึงสวังแน่น่าได้เซฟกระดึงสวังจราวนะบางเบาทลาอ่ะกระดึงสวังขนมกระดึงสวังมันเมนแต่ก่อนเลยนะบางเบาเวมินสกอร์บางเบาเวมินสกอร์ดังอ่ะโดยเฉพาะที่ประเทศดีเยี่ยมเวมินสกอร์โดยเฉพาะแน่น่ายำอักก่อนให้หนังสกอร์โจจราวไปถ้วยทลาอ่ะมันปนเลยขี้ปนระเลียยูยูเตอร์วิวัตกัดกรันอ่ะยำเยรื่องตรองในสันบัสันเดบองโอนหรือลีหรือกระนะเป็ดเปิดนางปราบถาอาจจะไปทัวไอตีมุ้ยก็คือกัดปะทอยน่ะไว้ดึงยำเยมันตั้งใบหมกมันเป็นกัดปะทอยที่ก็โชว์ปะดอยตีปียำอาหารเด็ดจะช่วยดีท็อกช่วยเลี้ยงสำอางนะบองโอนนะโดยจิบตึกปลายกระดอยตึกปลายเชื่อกระดอยแต่กลุ่มดาสกอนะบองโอนนะกลุ่มยำปลายในคาดเฮ้ยก่อนยำตึกธรรมดาชีเวียงอาหารดาจีฟาสต์ฟู้ดคืออาหารดาเวียอัดเป็นประหยัดจะบางบอลก็ชีเวียงหาจะมาจำยำทนายไหมนะยายตามตรองเป็ดเปิดนางนายนอนท่าอัดจะมาจำทนายสมบัติแต่ลีกาลอนหรือวิตามินอีกระดอยวิตามินอีเนี่ยวิจมุยทลายบางบอลก็ปั่นไตกรุไปทาวิติกเหมือนเต้นแต่จ้ะก็ประหยัดได้แต่ช่วยคือติกเหมือนเต้นเอาไว้ได้สำคัญมันคือโดนสกามาพิบครูนัยหายก็สำหรับตะมูลปรุเนตระเลียคลามโปรคลามพิจารณ์ก็มอแบบผักกาพักทวยยังถอดถ้าบางบอลลางกะโลก็ทวยยังถอดถ้าบางบอลนะจะทวยคลามเยอะอ่ะมุกเงียคลามเยอะอ่ะลางกระปุกหรือลางจีบปนยังไงเดี๋ยวชนะกัดปลาทอยอาหารไดเมียนอ่ะแคลอรี่หรือเมียนจีบขลังระวังแอมแอมประมุ่ยแค่ตะรับประมุ่ยแค่แต่ชีมือมุกเงียคลามมุกเงียดำรองโนมาดองเตียดปั้นยังไงบางบอลทเวอร์รอประมุ่ยแค่มาดองอ่ะตลอดมาโจเรื่องคลามดองเตียดป้อนแต่บาสันจะยืงอัดกายไปครูนไอยืงเปิงเลยถนำมาบางบอลคราวนี้ด้วยหญิงโดงนะบางบอลไม่ด้วยสระบาสันจะเวสโอยตัวใบบางบอลอยู่เอตดะกิกระหอตาเนี่ยโยถนำนี่มาดะเตสระยังหนึ่งสะอาดอัดได้บางบอลวิธีกายปัญญาบางบอลตัวกายสำรามเจ้าแล้วบางบอลตัวกายสำรามกายระบอสโอยปฏิโกลแล้วบางบอลเจนปีสระเจนปีโดงหายตกเวจาวเวียนหนึ่งสตาแต่ครูนไอให้เวียนหนึ่งสะอาดวิกรันแต่ปลาเปลปลุ่ยคลามยังมุ้ยระเลียกระนั้นเอกได้เวียมันเม้นปลาเปลมาคายปีคายกระนั้นเนี่ยเวียปลาเปลรอบชั่นน้ำดูชนะกาได้เวียสตาร์มาลองเว้นเวียก็ปลาเปลรอบชั่นน้ำมาบ่นบ่นบ่นใบเกิดไอชราเนี่ยเกิดเมื่อดำเชื้อดูชนะกากายปัญหาหรือกาทั่วไว้เหมือนยางไอจูบใจไอเมื่อดำเชื้อนะบ่นบ่นไอเมื่อดำเชื้อเวียปลาเปลปันใต้เวียนังเคยผ่อนอัดจะไม่ประคองไม่ดำเชื้อทมลื้นนะบ่นบ่นเอาไว้เดี๋ยวทมลื้นคือเวียงอบลื้นด้วยสลายไปดอกเสียดำนะจ๊ะให้ทลามเนี่ยบาสันจีเวียระลิรำไรเวียนังระลิรำไรเวียนังเวียนังกรันกรันให้นังเกริมทลาเมื่อบางปอนบาสันจีเวียระลิรำไรให้โจกรันโจเกริมเนี่ยกรันเนี่ยเวียนังทัวไอเจียลิกาทลาเนี่ยโดนเราไปเวียโดนแต่พอเลยตามเมาก็อย่างไม่บางปอนดีไอกาตะกัดดมสัตว์ทลาเยอะมันกลัวมีดมสัตว์ใช่บางปอนบาสันจีเวียมีดมสัตว์จ้ะดมสัตว์นั่งอ่ะวิอาจวิวัตกาดมหาริบาลกรบเปลอยู่แล้วบางบอลวิอาจวิวัตกาดดมใส่กรบเปลดมใส่เจ้าบางบอลบาสันจะเคยเนี่ยกาเคยเลยนะได้วิธีนะเนี่ยจะเงยจะจานคือเมียนาการะข้อประกาศได้จูบไปแต่ทัวกะบ่มชีมแต่ไปบ่มชีมปุ๊บมุกงี้ทลายมาบางบอลแก่ลิเวอร์ฟังชันเทสเดี๋ยวข้อประกาศได้ลูกครูไปก็แนะนำไอ้ทัวเอโกซาเปิดออดเอโกซาคืออัตราซาวกระดิอัตราซาวปุ๊บเคยดมแต่ไปเคยดมลูกครูไปดังแนะนำสเต็ปปันต้อคือการสแกนการสแกนเป็นตีแบบบางบอลซีทีสแกนให้หนึ่งเอ็มอาร์ไอปันต้าเธอจะปวดนะบางบอลนะ
บาสันจะเปิดได้บางบอลน้องอัดนายนอนไปทัวร์ซีทีปลุกทัวร์ซีทีให้ตัวทัวร์เอ็มไอระดับยูโรบางบอลพิจารณ์คือนายนอนไปทัวร์เอ็มไอไปเราจะปอดำใบมือคือจะปะดำไล่ไล่แต่ได้จะปะยูโรบางบอลดำไล่ไล่แต่จะปะแต่ครั้งก่อนในคลาสลูกครูเป็ดอาจจะยกยูโรไปทัวร์ซีทีทัวร์ซีทีจะปอก็เคยจะปะด้วยคืนบาเคยจะทีจะปะมาจำทัวร์เอ็มไอยูโรบางบอลมันได้บาซีทีจะปะลูกครูเป็ดในทัวร์เอ็มไอนุบานในตายืนบังประจานปีต่อวีเจดับเบิลเปยังสแกนนะบางปอนอัดโดยเอโก้โปรถ้าเปยังสแกนเนี่ยยังเคยจะใส่ภาษาวิยังเคยกรุบยางฉบับบางปอนฉบับโดยยังชะลอกระเจาะยังไงฉบับยังอาจจะเพี้ยบานถาวิทมตมพมทมแบบปนนะในตีตังจมิกนาโปรคลามเจียวไวเวียทมนะบางปอนนะอาจเฟอร์กาเวียการหรืออาจเวียอาจเฟอร์กาเชียบาโดยวิธีนาคลาสอบง่ายเยอะบางปอนปัจจัยกระเตะก็ชื่อเลื่อนเหมือนเดิมกิมมี่วิธีซะเชียบาอ๋อยมเย่ลำลงบาสันจะเคยดมแล้วกรุเป็นนางนายนอมเทอร์อายังมือเกนังวิเพียยังได้เอ๊ะวิจิตรดมประเภทน่ะบาสันจีดมมือเตอร์โดยมหาริจลูกครูเป็นอันใหญ่ทายังการมหาริจเองแต่ลูกครูเป็นนังอายังคอนเฟิร์มโดยการจ่อไปสร้างเลยครับไบออปซีจ่อมือรัตพอสัตว์เนี่ยใบไงแต่ปรามไงจ่อมือแต่สัตว์ก้าวได้สัตว์สโลดตุ๊กใบจีสัตว์นังกายหรือสโลดลูกครูเป็นก็มันแนนอมเอาไอ้ตกเขาบางปนนะตอนแต่สกไทยกิทเวอร์ไว้ก็ได้กิทเวอร์สเต็ปบายสเต็ปตามลำดับเรียงบางปนอัดลำลงอัดพลอเราไปเคยถามวิจิตรศาสตร์ธรรมดาอุตหะหรือเมื่อเตอร์ประภัยถามวิจิตรศาสตร์กรณ์เจสเลกันนะดำนักกาจับดำเราคู่เป็นนางนายนอมอ่อยยืนอยู่เจงในกาดดบังปอนกาดดนี่จะเปลี่ยนใจเยอะบังปอนเปลี่ยนใจกันได้คือปลาระลกวิชิวบังปอนนะแก้วทา RFA นะบังปอนจิกาอัดมินหมกระบัวนะบังปอนอัดมินหมกระบัววิจิกาจ่อให้เตอร์ปลาระลกวิชิวคุณกาดดดดกำติดเยอะดมนางเจงให้เยอะดมใส่นั่นเตอร์วิเพียเมื่อบาสันจีออดเมนจะใส่การ์ดกรอนตัดดอทเจนให้จบกลายเป็นนังมาแค่มาตามด่านสแกนมือถ้าออกให้เนอร์กลายเป็นนังประมวยแค่ตามด่านมาร้องอันนี้คือสเต็ปการ์ดชีบาลเนี่ยเดมิเอตโดนใส่ทลายน้องบางปนนะมันเมนท้าอ้งเนี่ยยิ่งจะสัตว์โฟลด์แล้วกรุ๊ปไปตามด่านออดเมนเองดมใส่ VI วีวอตเตอร์จีใส่การ์ดบานกรุ๊ปเปลให้คอมพลีทนะจ๊ะเพียบตามตั้งทัวร์เอาชีมคลายเตจีสิทธิ์บางปนเพียบตามตั้งทัวร์เกาสิกาล้อตัวจีเกาสิกาเกาะยอดดังไอ้ทาวิปโรเปน่ะพรุ่งมีนาตามยืนบดอดดิฉันหายบาสันจีเนียนดมใส่ขนมทลาอ้มขนมซูดขนมกุ๊กบาลออดมีนไฮพอลไอขนมกาตันตึงหรือบังอองตกเจ้าและบังบอลกูจูเป็ดไอกระเตยไอเลื่อนยิ่งตัวสกอถากกาบเชบาจำนายเชราอ้นปันใต้จำนายหายจีอันนั้นคือโกดาวเดียงจองบานกรบขณีมันไม่จนเจมจำงื้อบังบอลมายื่นจำนายพรุ่งทาวิปเท่าบ้านในแต่ยังกระปงวีดำไรถ้าสกปรกเพียบยังเท่าอีกนี่หรือจีวัดยังเท่าอีกนี่เยอะแล้วบางปอนสกปรกเพียบคือจีวัดแล้วบางปอนยังเรื่องม่วงยังโรประบานแต่บางยังสลับอ่ะยังบัดบังกรบยางหรือเดี๋ยวไปยังชืดทุ่งเยอะหนึ่งก็บัดบังกรบยางอีกนี่อันนี้จำตกก็บางปอนดูชโนหายเกิดแต่ย่อมเหมือนเมนจองอันนี้จะงื้อชื้อย่อมใหญ่ใจใจไอ้บางปอนโยธากูมือไทยคนไอ้อย่างนาปรุธาอัปมีนาจองชื่อปันแต่ย่อมนี่ใหญ่วัดวัดสู้ทันยมอาจมันชื่อบานอดอดเมียนาเมื่อดังนะบางปอนเรียงกายยืงของขนงเนี่ยวิปลายปลุลเออตามสกรรมแบบพิบการโรนเนอร์ระบอบยืงการตะตัวตีนระบอบยืงทุกการขนงเป็ดสไตร์ให้นะบางปอนเป็ดได้จีเป็ดไอกระเตยคางสัมพบนาตการจงมือมหาริดำตรุงการมหาริมัสบอลบางปอนเกิดเมื่อบางเมื่อเกิดทับปุ่ยยมนั่งชีเวียงบานอดอดเมียนาชีเวียงบานสับง่ายจงมือมหาริการงี้ดูการมุ่นบางปอนอันนี้ก็ชื่อหมดแล้วไม่บานจีนยมอดยำสัตบานยำการตะทอยสัตบัดยมปรุสกรรมอภิคุณเองคือยมอัดถวยกาจราอันยางไงปรุตามปดมนุษย์ยืงก็โดยแก่โดยชมาบางบ่นโฮมาแอดจอบปันใต้มนุษย์ยืงเจสัตว์ละโมบลบหล่นโดยชนะให้บันเจคอมโรสันซอมตกอนาคตไปคละทเวโรบ้านเจแต่ละโมบลบหล่นลาลบหล่นลาตึ้งบ่มปีนคุณเองไปคละจโรตบ่มปีนเนี่ยดัดไตแล้วไปถวยยืงลบหล่นนะบางบ่นอัดเจแอดตีมพดเดไปคุณจานได้ชื่อบ่อยสู้แต่จะเน้นยมบางบ่นอาจจะเน้นยี่ประกาศชีบ้าจำนายกระปุกโดยจะสกสกขมายเมียนมาเวียดนามลาวพิจารณ์กดบังประสดถ้าบังบนรู้กดอัดบันอัดโยดังเริงอินเทอร์เน็ตเบิร์ดอัดโดยเช่นนี้กดคอมโรประอันปะนะก็โยประนั่งมาชีบาลแต่ประเทศใดก็จะเลื่อนถ้าโดยจะคางอาหรับปารังรัสเซียหรือไทยเนี่ยกินมินอินเทอร์เน็ตโดยเช่นนี้เนี่ยดมามที่แปลกับจนพิจารณ์ประอินเทอร์เน็ตถ้าบังบนอันนี้วิจิกาเปิดได้บ้างนะแล้วน่าบ้องปนนะให้ได้ไว้บรรยมเยอะได้แต่ไม่ยมเนี่ยลุ้ยนะยมดึงเละคันคนโดยสมบัติบอยอินชูเรนต่างอ่ะตันใต้ยมก็ไม่เนี่ยลุ้ยไม่ได้ยมลุ้ยอัดบานคือดอก
เปคละอาชีพคละคละสกไทยกีฮามาบังบอลบอลเตะโดยย้อมเนี่ยลวดบานลวดบานอยู่แล้วบังบอลปรุธาวิมินวิจิเลคันดอกบอกปฏิเสธบังบอลแต่ตัวใบจีอย่างนั้นก็เราอันนี้วิจิจมเนี่ยดังวิจิไปยาวบังบอลนาโยดังก็เตอศึกษาก้มใบชื่อเนี่ยดอกเตะหนียีแตงสร่งอยู่แล้วบังบอลชื่อเอาไว้ก็ได้บางคนตัวเชื่อปีเจ็ดกลุ่นเองหายแต่สบายใจเราจะแม่ดังของกลางพองผู้ตามบัตรจะแม่ดังสักไงวินาครองกูเกิลเอาให้บางคนนั่งเลือกสมาร์ทโฟนสก๊อตไม่ยังมีเนี่ยลูกอินชอร์แดนจ้าวนะบางคนปั้นท้ายเนี่ยคละกวาดอัดยูปีคนสมบัติอัดยูปีโปรดักต์กับบักลุ่นไอ้บานเติมเติมโดยเช่นนี้ก็บานไอ้นายนมเนี่ยอัตเตตจนบานหล่อหรือเนี่ยคละอัดเมียนสุจีวิทอขนมอาชีพระบักลุ่นไอ้แต่เบาปราณเนี่ยจมงืออัตเตตจนยมชุบจราวนะบางคนยมชุบอัตเตตจนทำไมเด็กกวาดติงอินชอร์แดนหายอัดดังถ้าอินชอร์แดนบักกวาดนี่เป็นเจสเซฟิงแต่วิมันเมนเจียมันเมนเจียเทนี่รับรองเตะเติมสกปรีแต่ใต้ก็บองแหละกันนะสกปรีรู้ก็อดโยดดังโยแล้วบางบทอันนั้นโดยสายโดยซาแต่เนื้อรู้อดบานปรับปีอดบานปรับปีโปรดักระบอกรุ่นไอ้ก็คือระบอกเด็กรุ่นไอ้รู้เนี่ยดอกเตะจนดอกพิบสมาร์ทรอมโดยชั้นให้บางโอนสตาร์เนี่ยนักดอกกลมชื่อแต่งสรองนะบางบทศึกษาโรจิเนี่ยดังหรือโรประพบยงประไทม์โอเคนะจ๊ะอันนี้ยมเยไปเรื่องอินชูแรนอ่ะตลอดมาเรื่องทลายมาบางบทโดยชนะหายเนี่ยมนุษย์ยังกระนั้นทลายมันเติมแต่วิมีนมันเติมแต่ไปชมทัวร์เอาการเจดมศาสตร์ยันนะบางบทเอาไว้เด็กตามมามือเทียดนึกยิ้มชอบอันใหญ่ยันนะบางบทนะแต่ประเทศนบัตจะโตเรื่องทลายหนึ่งใหญ่จะดองเนี่ยเดมินปัญหาเรื่องกระนั้นทลายจีบแซกกระนั้นดอกถนัดเกลือมาบางบทพอเด็กตามมาเนี่ยไปทัวร์เอาจะใส่เฉียบปงหาเปล่าเงี่ยเปล่าบางบทจะสบายนะบางบทมปงหายังมีสายเชื่อมชราอ่ะนะแต่ไปทรามยังกระนั้นมปงหายังสายเชื่อมมปงหาเนี่ยวินมเปล่าบัสซันจะยังยามหาดาวดาวยังลางสปีดเชื่อมหรือยังขังไปทัวสายเชื่อมมปงหาใบเยอะแล้วบางบทเราไปใบยังจะใบจองเนี่ยเดมินปัญหาเรื่องกระนั้นคล้ายเหมือนเมนมอปิกาเซฟกรึงสะบังแต่ไม่ยังนะบางบทนะกระตาจมบ้องคือมอปิเมนปัญหาเรื่องจึงคลามเบหรือคลามเซหายพิบาลขอเจ็บบาดข้อนั่งเหมือนเป็นเปจ็บบาดคอแต่มายางไงหรือนี่คือมอปีเนี่ยจึงเกิดเป็นการหยดดังย่อมจูบเนี่ยจึงเกิดจะจ้าแต่ก่อนหยดดังถ้าคลามเบย์ยำทนำให้บาสันจะแตะเชี่ยมออเมโรคือชบยำขอหน้าบางบ่นขอหน้าจ้าขอหน้าจ้าบาดเจ็บบาดองติดคลามเบย์อัตวันเมนทนำเจ็บบาดเจ็บดัดออกมือชีวิตโดยชนะหายเตยยำทนำรอโหดตัวเบย์จะเมโรคจอมาสระก็เตยแต่ยำฮัดเอาไว้ปลุกถ่าเปยังยำซ้ำไปด้วยที่นำ HIV บางบ่นเปยำปุ๊บเมโรเวียกราบแต่ไปยังแต่ชิมที่อัดลายนี่นะบางบ่นหน้าเวียนออกอันนึกบ้านในที่นำนั่งหล่อตัวตัวเว้งบ้านซึ่งจะยังยำที่นำให้เมโรอัดออกบ้านในถ้ายังซ้อมหนังที่นำนั่งยังแต่ประตูทำทำไมจำบ้านนะบางบ่นยังทำใจจะร้อนดองตัวตัวเว้งคลามเซ่พี่บาร์ตะใบแขนนะบางบ่นนะคลามเซ่ดาวไล่ปลาทนำจ่าบางบ่อนคลายนะพี่บาจะนอนดาวคลายเหมือนเดิมนะให้เมียนพอปะปอครั้งเนี่ยคลาสจุดสอบเนี่ยคลาสเวทนีเหมือนเดิมแต่สับง่ายเมียนแต่ทนำเล็บใบแข่ดาวไล่ทนำเล็บมาขายจะปีแสนบาทนะบางบ่อนนะมันตีเป็นเอกชนนะคลายเหมือนเดิมแต่สับง่ายทนำเขาก็นะบางบ่อนเอาดอกปีเมินนี่นะมาขายเอาดอกปีเมินบาทเองก็ปั่นแต่เล็บใบแข่ชีบดอยก็ปั่นแต่รอประมวยแค่หรืออย่างยู่มาชิ้นน้ำประรอบในโรงมาดองดอได้ให้เอาไว้ปรุวีอาร์อินเฟกมาวิ่งวีอาร์ชลองวีอาร์ชลองมาวิ่งบาดอยู่แล้วบองบองอันนี้ก็มีแฮตพอจะบาดหรอกปั่นแต่อันนี้จึงรัดเมื่อบันเป็ดคลามเกณฑ์หนังนายนอมเนี่ยจะงื้อเรียคลามเบ้หนังคลามเซตประรอบในโรงคลาวจีริงรอประมวยแค่หรือมาชิ้นน้ำมาดองอย่างยู่แต่ไปตูเตอร์กินแน่นอนบ่มวยแข่บางปอนนะไปคลาดแน่นอนใบแข่แต่ใบแข่เบียกี้เป๊ะบางปอนตาเปิดบ่มวยแข่กับบ้านแล้วใบกระบอกจำนายประชันเฮ้ยกลมเซฟกระดึงสว่างครบประเภทเนี่ยคลาดการจึงมือคล้ำแต่เนยแต่ผักปลุ้ยแกรนเจ็ดมัดเพียไปมัดเพียบัวจูเกลคลาดเกทายังอัดเมนสพีบาระอัดผักอัดเมนสพีบาระคลาดบะโมก็บางปอนแกรนเจ็ดมัดเพียปันตาแกรนเจ็ดกรุซานะอักไกรจะอักไกรจะชีวิตคนอันตีดแต่เฮียนพักแล้วไปพักตัวใบเยอะเลยทำรอปนน้าคลามเยอะก็ทัวการกันแต่ทงล้างทงล้างวีทัวบาปเยอะหนึ่งไปยังเริงมัวมันนะปนใต้วีหนึ่งจวนปนเล็กเยอะไปยังเรียงกายตนสาย
นุกบ้านในตาเปยยังอายุช้านหรือเรียงสาเรียงกายยังตรตรงคลั่งวิ่งจวนไปเลยยังมาเราบางปนจองบ้านจังอ่ะเดี๋ยวแล้วบางปนเนี่ยคลาจองบ้านโกนดับใบไอ้ดับใบช้านมันตกขุนไอ้เอาโกนตัวแล้วบางปนปนแต่ดับไปไว้ขุนไอ้อัดมือแทนซีพักเลยสบายมาสไรตกช้านมันตกไอโกนจ๋าต่อเตือนนะก็กาชีบ้าไปใจกันเตะชื่นลื่นปนแต่ทวิกาก็ถลายเยอะบางบ่นใครเชียบานะมันติเป็ดลางรอชั่นนำเอาโดยประแค่นะประแค่บองเอ้ยบางบ่นโดยจองบะเจิงบางบ่นอัดมีลางซอปันตาบัดใครเชียบาวิ่งลางลางเสริดๆมองบางบ่นเยอะละโดยชนะหายมือไทยกลุ่นไอ้เนี่ยบางบ่นนะมือไทยกลุ่นไอ้จะรู้ย้ำหัดปราณตามดานสกปรกมาชั่นนำระปีชั่นนำมาดองจูบเชียบาจูบจุ่ยจุ่ยอัดทงนทงโง่บองบอลอัดทงนทงโง่บองบอลปั้นนังเองนะจ๊ะไฮก็ตลอดมาวิ่งแน่นาดังปอลเมียนคางขมายช่วยตำเลียยมพองนะจ๊ะถ้าใครกร้อยคางมาบากหรืออัดให้บาสันอย่าไปเชียจนมาสกไทยจำไปจัดตาลิสะหรืออัดอันนี้สำคัญบองบอลนะจ๊ะช่วยตำเลียลิงยมพองจึงงือไอ้กระดอยยื่นอาเชียบาบานโดยปัญญาหรือกายดังนะบองบอลนะให้จึงงือกรบจึงงือกลายปีจูบเป็ดชีบาชีหายเหมือนเมนเซกูดบายนะบางบ่นยังหอยเนี่ยยังประจูบขณีดอกแดงคือยังหอยเนี่ยก็ประมุ่ยแค่มาดองดับใบตามดานสกปรกเมียนกาแปรปรวนบ่นนากาตามดานสกปรกด้วยกาบ่อจ่าชิมให้ได้บรรยมใหญ่จังด้วยยมเป็นยมบ่อจ่าชิมคือทั่วยื่นสลายครูนไอเนี่ยเพราะไอ้พวกยื่นโมตนาพิษแต่ยื่นไอบ่อจ่าชิมจูนเนี่ยได้ไต่บานช่วยชีวิตบานเอาดับใบเนี่ยมาดองแล้วช่วยยื่นไทยครูนไอกาตามดานสกปรกด้วยขณีบัสนี่ยื่นเคยเนี่ยยื่นเลยชิสกอกัดตะทอยแปยังทอดเลิกกะโลยังกัดปะทอยกะโลเอ้ยยังมุกเงียดคลางมาใส่หล่อมาไปพักชาร์กัดปะทอยกระึงสวังตามบึกกระึงสวังมันเป็นธรรมะหล่อซอให้น้ำบ่บ่วีหล่อบ่บ่นกรอนแตกบะซึ่งจีบอลพกชาร์วีก็เป็นตกโตให้บ่บ่นนะกรบยางไว้ด้วยกระบัดหมกปีกรบยางวีเตรียมโตระยะเพียบบ่บ่นบ่เมียนโตระยะเพียบวีก็มันหล่อไว้ด้วยยังเร่อิ่มเร่เจ้าบ่บ่นดักทุนมาค้างกระดาษบานชงายดักทุนคลั่งกระดาษบานชงายดักสราลก็ดาวบานชงายนะบ่าวๆนะนุบานในถาดักบานดักบานติดบานในถาเยื้องอ่ะจายชราจะจีงโรอันนี้ก็ยังบ่บ่ารู้นะบ่าวๆนะโดยฉะนั้นกรบยางเตรียมตัวระยะเพียบไปด้วยกาสลายโกนนะบ่าวๆสลายโกนจะเรื่องรอสลายคลั่งสปอยโกนคลั่งโกนก็โขดสังคมแต่บ่าวๆหนุ่มยนนะจ๊ะโดยฉะนั้นเฮ้ยเนี่ยแต่ตามตามแค่ตะปอยมสังคมทานนุ่มยนจะเล่าให้ยมก่อนยิ่งจะเล่าบ่าวๆไอแต่ตะตายบันติดสมัติเชสไรพร้อมนะจ๊ะในประเทศกัมพูชีมีตัวนี้รับรองดูรายเตียบในประเทศไทยอัดไอเดียบังปอนยมจองปรับถากรบยางออนไลน์บานออกให้บังปอนจองเต็งอินชูแรนต์จดตัวขนงกูเกิลบังปอนจะเซ่ด้วยถา medical insurance หรือจะเซ่ covid insurance ก็บานปรุถา AI หนังจุยอาน่ะเยอะเงี้ยบังปอนนะวินังจับอยู่ประเทศนับบัตรแต่ยังจองบานนะบังปอนหายยังก็จะจดสะสัวบังเป็นชั่วดักอีเมลเต้ายืงวีดังพญาสามเอายืงยืงก็สู้เต้าถาดำไล่ประมาณยืงอาชาติยายจุ่มกีบานย่อมเชื่อบังบ่นไปเชี่ยจนยืงเชี่ยไปซาอังเลจราอ้นนะจราอ้นจึงจังจึงคางนี่ผู้ไปเชี่ยจนยืงเรียนไปซาบอลเตะไปซาขมายไปซาจันตุนเติมคะแนนตั้งไปขมีดูชิเน่พิจารณ์เนี่ยได้ยุโรปซาไปซาบอลเตะจราอ้นน่ะโดยย่อมรู้ในสกไทยไปซาอังเลย่อมนักอ่อนอยู่เชียงบังบ่นในรู้ในคังกัมพูชีนะบังบ่นนะอันนี้ย่อมส่งยายกาเปิดบังบ่นยืงจุ่มเนียนไปซาอังเลจราอ้นจราอ้นให้คลังอย่าเชียงยมติดไปเชื่อบ๊อบอ้นสะมืออัดเจ๊อัดมินปัญหาบ๊อบอ้นอ้อยเนี่ยได้เจ๊บานตาเชียบแซกเมนสรีทำไมยืมบ๊อบอ้นปากไก่อ่องเลี้ยนะไอ้เมนช่วยบ๊อบอ้นสำคัญยังเจ๊ปราวิจาอย่างน่าไอ้เมนศิลปะไอ้เมนช่วยเยอะนะบ๊อบอ้นนะดับไลน์อินชูแรนซ์อัดทลายยิ่งให้บริษัทเด็กบ๊อบอ้นนาทัวร์ดับน้ำมาไทยอุทธรณ์ทายยืมมินแพลนแต่ยืมจองมาไทยมาชนะใบดองหรือบุญดองอุทธรณ์นะบ๊อบอ้นนะติงเหล็กกระหน่ำมาชนะมาดาวนุบานในถาเปยังโทรดำนาเปนะยังมาจำเต็งดีเร่ปรุยังมีนมีนวีมีนวีมีนอีเมลวีมีนสติฟิเคตเป็นเจ้านะบ้องปอนนะไปโทรดำนายังมีอินชูแรนซ์สลับเกาะกระดาษว่าบ้องปอนเกาะกระดาษเหมือนเต็งกามีนอินชูแรนซ์เกาะกระดาษนะบ้องปอนชื่อยมสบายแต่เนี่ยน่ารู้ในสกน้ากระดาษอุทธรเรียเรียรู้ในสกไทยจ่อเนี่ยน่ามีนลานมีนมาโตยังนายน้องมาเต็งอินชูแรนซ์เอ็กซิเดนต์ตกก็บ้องปอนนะคืออินชูแรนซ์สำหรับกรณีกรุณาจราจรบ้องปอนนะหรืออุปัติเหตุไอ้เซ็งเซ็งเตรียมเงินปรุธาบัสเซนเกออุทธรณ์ยมจ่อยมจีมาโตดูปัง
ยมเติมตีเป็ดหอยตะบานในเกตเก็บชีบาลยยงมาจำออกปลายนะบองบอลอินชอนเกนของโคโวยยงเพลียมจนจิตรูซีมารู้นาศกไทยช้านะกรบขณีมีอินชอนต่างออกบองบอลเมียนาคิดแควอยู่เลยเอาบองบอลยนแล้วบองบอลโดยชนะตรวจศึกษาให้สับไงอัดจำบาดเจ็บนะบองบอลอ้ายแต่บองบอลเจ็บไปซาอังเลยปิดพบโลกในเลือดใดปิดพบโลกในเลือดใดยืงก็ตูสาบอ่ะบองบอลยนแล้วบองบอลปิดพบโลกในเลือดใดบองบอลจังดังไอ้ใจขนมกูเกิร์ลเพลียมโอเคจำแนกดังสับไงแต่ลีบองบอลกลมเซเลนแต่เฟซบุ๊กเพจนะบองบอลนะจำแนกดังเป็นจราจระเซฟซานะได้เป็นประโยชน์นะบองบอลโอเคสำหรับบองบอลนะได้สู้เรื่องรือดงบาดยมจะจราดองไปบองบอลรือดงบาดบาสันเจียรือดงบาดจำเปิดกาในการรือดงบาดนี่กระตาที่มาไปยืนตัวหรือมือรำไรไปดอกยืนตระกายสกัดแบบพิปิการระบอบอาห่าการุนเนอสกัดแบบพิปิการุนเนอเบยงให้บาสันเจียมีดมเลียนใจมาบองบอลมาจำตัวไหมนะยังแต่โยเจนกาโยเจนเกี่ยมินเวียกัดได้บางบอลกิทัวลาแซ่บางบอลดมไล่ไทรเชียงมาใส่นะบางบอลกบันใต้อันนี้ยังจะมีเป็นตีเป็ดย่อมมะกบันใต้เชียเลือนเยอะแล้วบางบอลบ่ายทัวร์นักสก๊อตแมนทัวร์แต่กลมแต่พักทำขมายพักไอเปรียบนะเนี่ยคลาสกินแน่นอนตอนนี้การดองบัดยำทำขมายดับกระซิ้วบัดได้บ่นนะยำทำขมายดับกระซิ้วบางบอลแต่ช้อนแล้วบางบอลดมรองโนมาค้างปรามเรียนบาสอันเมียนากินลุ้ยนะโรเตียนบาสนะนะบองบอลดมรองน้องเราคลายนะคลายมาเรียกแก่บาสนะนะกงบัดทอยเยอะบองบอลกงบัดทอยเยอะบองบอลแต่มุ่นหนังทัวร์กาสำหรับทัวร์กาเบียกัดเนี่ยบองบอลตัวกายสกามแบบปิดคลิปปีครุนไอเรื่องระบอบกาตัวตูเตียนกงยีนระบอชงานบองบอลระบอชงานชีกิเลระบอชงานมันได้เอาไปยาวเมียแต่โตบองบอลชี้ยิ้มย่ำระบอบมันช่างเดือดมีประโยชน์นะจ๊ะให้โปรสกรรมมาพิจารณาโปรเนี่ยการจมือตัวหรือมุอารามไรฮานิภัยเดตตามมาคือไอ้บังปอนนั่งอัดมหาดิบุเวียนทมนะบังปอนสับไงเนี่ยการจมือมหาดิบุเวียนทมจราอันเหมือนเต็มดามร้ายตัวเล็กคือจับปีอายุ3จะปรามลางเตอร์แต่สับไงเมนี่นะเนี่ยอายุบุภัยปีชนะการจมือมหาดิบุเวียนทมก็มีอันใดนะบังปอนอายุเต็มเหมือนเต็มดามร้าย3จะมวยชนะยันทักเมนนะบังปอนสับไงมาเพย์เจียงโดยชนะหาเชลยามหาเดมินประยาวเจ้าบังบอลกลมยีนระบอชงานเป็ดเจียมแซ่ใส่กระห้องใส่ชั้นในโยนแล้วบังบอลโอเคนิ่มสังเกตุบังบอลโยนแล้วจ้าหายก็แน่หน้าอายุจะปีซามปรามลางเต๋อเป็นตัวผิดมาชนะมาดองหรือยังยุปีชนะมาดองแน่หน้าอายุสายสับลางเต๋อเมียนดับนอปุยการจะเงือมหาดิบเวียนทมกลมเพย์ซองกับเปียบเวียนพองนะจ้าอย่างหอยนับปีแต่ใบชนะมาดองส่องแต่ประเวณทมกับบานนะบองบอลกาปีประสาจึงพิชิบ้านมาได้ย่อมส่องเมียนดมใส่ดาวกับปีใบดมเมื่อบองบอลดมใส่ปูนี่คือเฮาโพลิปวีไอวิวัตการจิมฮาริบานต่อเติร์นอนาคตดาวยื่นมาดังคลุนโดยชนะเฮ้ยส่องประเวณทมอัดปะปอลอายุจราบุปนาคับส่องบานนะบองบอลเป็ดปัจจัยเต้นทางนายนอนตะกูเตรียมคลุนอย่างนาส่องเฮ้ยตลอดตัวเตี๋ยสำราญย้ำใบบานธรรมดากรอนตะกราบิกาส่องหายยื่นตรายามหาตนตุนด้วยจีบบอหรือสำรองนะจ๊ะปนังบัดแต่สำคัญคือเมื่อไทยคนไหนนะบางปนนะจึงงื้อสักไงพี่บาบานแต่ยลอบังการลอจีนให้บาสันจิกาดคมกันยูพี่บาลคมกันยูบางปนพี่บาลพี่บาลเลื่อนจีเลื่อนกาพี่บาลจึงงื้อกาสหาเพื่อได้ยังกัดใส่กาจ้ะบางปนชื่อแต่ไปชื่อเรื่องมาตัดจีจีออกมวยจีบติดอันนี้คืออุปมาณ์นะบางปนนะตัวแต่ว่ายังคลาดยังดีมยังตกสมานะยังเบียมตกก็บ่งบ่นเบียมสิกได้ตกก็กาเบียมสิกได้ตกไว้โดยยังเบียมกรอบใบหรือเอากรอบใบจะบ่งบ่นจะดังแต่เว็บตู้เปลี่ยนนายเป็บตู้เนี่ยมันเมนยังสลับแต่มาย่างไงนะเนี่ยเจ็ดทางยังหนึ่งรงกลัวตามนุกบานในถักบาสันจะยังชื่อกัดงอนงอว่าบ่งบ่นรีอัดบานเจียดแต่ปนมาเลยแต่เยอะไงสมานจะครองกลัวซาเยอะโดยดามเชื้อบ่งบ่นบาสันจะเมนบกคนนาเชื้อวิโอปมาได้หรือแก้วดาจะบังบอลเชิญนางสปอนเยอะแล้วบังบอลโดยเฉพาะบัสันเจสมาจะขนมครูซานาชื่อทุนเนี่ยเนี่ยในจุ่มวิ่งก็มันหล่อก็มันมีอารมณ์หล่อวิมีอารมณ์ท็อกซิกก็บังบอลนะวิมีอารมณ์กัดโดยหรือแก้วดำเชิญดาจังก็บังบอลเชิญเป็นนางสปอนวิเชิญไอ้งอบานอันนี้คือการโอปมาโอปมาซึ่งคำตาบังบอลยนจีบใส่หน้ามีเอาปมอะไรชื่อกัดเนี่ยโกนังกัดตกครั้งปลุยปลุยปลุวิกฤตใส่เหรอฮัตเตอร์บองบอลวิตตัวดังดอยอารมณ์บองบอลนะ
โดยชนาฮายเนี่ยชื่อทกัดสำหรับจัดพิบาลเจียเลื่อนสกัดได้ตกหนึ่งบัดปียังเลื่อนหายยังหนึ่งสายล้างยังก็สบายจัดยืนแล้วบ่งบอกกลมเบียมตกบ่งเบียมตกไปโดยวิริบีมกรอบใบสกไทยบางไทยกร้อยบางบ่นบางไทยกร้อยปัจจัยเตอร์มินอินชูแรนนะบางบ่นนะเตอร์มินอินชูแรนอ๋อให้การทัวร์ดำเนินเนี่ยย่อมเคยแต่เกะดะฮาวฮาบางบ่นนู่นบ้านในถาการทัวร์ดำเนินมาสกไทยไทยกร้อยนี้มาบ้านแต่ตามระยะฮาวฮานะบางบ่นนะอันนี้ตามแต่ปอลมินแต่ย่อมดังก็ตระจียุนฮาวฮาบางบ่นนะให้สบจุนฮาวก็มาดังดำไรประมาณครองสถานภาพโควิดแต่ตุ๊บไปจียังน่ากระดาวยังอาชัยสบจุนฮาวตามระยะแอปพลิเคชันบางบ่นด้วยจีอากูด้าทราเวลโลกาหรือคลุกอันนี้ยังจะจัดปลาแอปพลิเคชันคลุกเนี่ยอันนี้ยังเกาะสมบัติยนต์หอบ้านดำไลทูไทรให้ยังไอเปรียบเทียบบ้านค่ะยนต์หอกรมพล A B C D เนี่ยดำไลมือหน้าสมรมหอกมองประมาณกรบยางไอเทอร์บานคนไอโดยตัวโทรศัพท์บางบนนะเกาะปุ๊บบังประปัดตามระยะทีนี้เกียร์งี้เหมือนเดนบางบนซับง่ายงี้อ่ะกรบยางงี้ถึงอ่ะแต่ยังตามไปตัวน้องนะบางบนนะมันโดยช่องเตยยังจะเขียนโดยบอเกโอเคอ่ะซอตัวเป็ดบางบนปลาอันสำหรับงานนี้ยมกระถาปันแหน่บางปนนะในเยจราในบางปนแต่ไปแฮร์ลดนะบางปนเอ้ยบายบายกบเล็กนะจ๊ะเมื่อไทยซาสกับพีพ่อบางปนหายก็เนี่ยหน้าแต่มาไทยคายกรอยบางปนก็เติร์ตเปียมาเล็กได้แต่ซากรมเลียดกือบางปนนะไปกล้าปอลเมนโควิดเนี่ยวิจารณ์นโยบายบางปนกรมตะเซอร์สตาร์เปย์สตาร์ตชีกบาลยมสับง่ายบ้านสตาร์ปอลเมนโควิดเดียบางปนชลองประมาณสลับประมาณเลงตามด้านในปรุยังสลับชราไปทั่วยังแพนิกไปทั่วยังการเพียบปรุยบารมภัยคลายบางปนเปี่ยมาเลี้ยงได้ระซากำลีดระซาสุขอนามัยปัญหาบ้านในบางปนชลองพิบาลถ้าไม่บ้าชลองพิบาลปรุยอัดโดยวิอัดคอไปจุดงูประสายทมว่าบางปนแต่ยังกรอนแต่กลมเทประแห่เยอะแล้วบางปนกลมเทประแห่แต่กลมคลายกลมคลายชโรบางปนส้มแต่มายางกรมทเวประแห่หายนังมีนตำนูคอตรเลยสังกรมนะบางปอนนะโอเคสำหรับงานนี้ปัญหานะบางปอนนะบายบายยมจองปรับถาอันนี้ยมไหมบางปอนยมช่องตึกกรุชมาพักรอมนจูเกงหรือมนปรุษเพียจ้าเนียวอ่านสะพังบ้านเมื่อตู่ตัวบางปอนก็พักตึกกรุชมารอดไงบางปอนแต่กรายยมดักตึกขมุ่มมีเนสูยมอันนี้สมบัติแทนยำอาหารประเภทหน้าบานประตูคอลลาเจนปรุษมีเนนานำลวดคอลลาเจนชราเหมือนเต็มคอลลาเจนมีแต่เลือดฮะครบประเภทบางปอนใส่ครบประเภทโปรงมอนครบยั้งมันคือมีคอลลาเจนให้เรียงกายยังไอซางคอลลาเจนในพลูนไอบานอยู่แล้วบางปอนโดยชนะเฮ้ยอัดจำปัดยำผลิตภัณฑ์อะไรต่างอ๋ออันนี้วิจัยการเปิดนะบางปอนนะคอลลาเจนผลิตภัณฑ์คอลลาเจนอะชีระบอกการกราวีการกราวีบางปอนวิตอบการวิการกราวีเฟซบุ๊กเตี้ยบางปอนอัดมีนะนะอุดอ่างปนมือสมบัติเปิดประกอบบานเปยังพักปุ๊บวิริดาชีกีมีบางปอนพักปุ๊บเวเคินพอลอันนี้ระบบทลายอะระบบล้อแต่ระบบเท้าเนี่ยอัศเคินพอลแต่ตุ๊บไปจียังน้ากระดอยบายสำรอพลายเชอร์ชีระบบได้ล้อตั้งปีจนวันมาเมินชนามนแล้วใช้ยามระบบทอมจีดนะบางปอนนะยามระบบทอมจีดสำไรกรุกร้อนหัดปราณอัดจำใบปลาไอ้ปลุกทายย่อมกอดได้ปลามันเป็นทายย่อมมันเอาย่อมมันปลาให้ย่อมเอาบางปอนเจือเจียย่อมแต่ย่อมเจือเจียเหมือนเต้นท่าระบบครบยางคือทอมจีดรูปแบบทอมจีดคือลอบมพอดบัสันยังจ้าจิ้วจุ้นอันนั้นคือทอมจีดปลุกทำอัดมีนนะชีพอดปิดไตรลักษณ์บางปอนอัดมีนนะชีพอดปิดไตรลักษณ์บางปอนนะโดยชนะฮายังกูแต่กรอบทอมจีดรูปสัมมันสัมมันโฮปสัมมันบางปอนเมนตาย่อมได้ปลาผลิตภัณฑ์ให้ย่อมอัดโจจะทำย่อมเยอะได้ได้ย่อมย่ำก็ตะกรุดมาโปรตีนวิตามินซีเรียงกายเยอะบาสันจะเยอะบานตัววิตามินซีย่อมนั่งกับรอชื่อให้อาหารได้ย่อมย่ำโจเตอร์เรียงกายนั่งเกรบอยู่ตะปลากาบานละอ่อโดยฉะนั้นให้กู้ย่ำอาหารได้มีวิตามินซีอยู่แล้วบ้องบ้นวิตามินซีเจ็ดถนัมกับบานบานเนี่ยโจจะเล็บถนัมปัจจัยบาสันจะเนี่ยอัดเบียนอัดจังเล็บถนัมแพลเชอร์ปลายก็มีวิตามินซีบางปอนจีบเซกโรชมาพาเซนครบย่างบางปอนระบบทอมจีบานในบางปอนก็มีเชื่อประตภาบอกโฆษณาไปเยอะแล้วบางปอนแต่ในนั้นมีประจองพักจ่อเนื้อบานทายก็ปันแต่ชื่อยมจ่อถาการปีเฟซบุ๊กเหมือนตอนการหายการมาหายเนี่ยก็ตัวมีคอลลาเจนคอลลาเจนต่อมการประมาณชั่วโมงนี้เอง
ก้มเตอชรูเจริมเปดนะบางปอนนะโฮบระบอกทอมจีบานาโอเคสำหรับวันนี้ละโมมให้บาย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 เมื่อทายซาสกปรกพองนะจ๊ะก้มเล็กตำเละปอลเมียนคางกัมบูเชียยมเดิมพองนำใบยมชายตอบอัตยจุนบานตรมเติมหายก็ยมอัตตัวเพียซาจมือตอครูนะจ๊ะปรุธาโดยยมอันจำเรียบให้ตาเปวลีมีนเติมมาเพยบุญมาจำนายเปลไอบานเติมเติมให้ชีวิตปรุธาเสกเรศระบายยิงคือเปวลีระบายยิงนายโอเคสำหรับวันนี้ไปนะให้บ้องบ้องโอนบ๊ายบายบ๊ายบายจ้า